కేరళలోని వాయనాడ్లో గత కొద్ది రోజులుగా కురుస్తున్న భారీ వర్షాలకు జనజీవనం స్తంభించింది. దట్టమైన చెట్లు, భారీ వర్షం, వరద బీభత్సం, అన్నం లేక, తాగడానికి నీరు లేక నానా తంటాలు పడుతూ ఒంటరిగా ఒక గిరిజన మహిళ తన కూతురితో అడవిలో చిక్కుకుపోయింది. ఆమెను ఫారెస్ట్ అధికారులు గుర్తించి కాపాడారు. ఇంకా ఎవరైనా ఉన్నారా అని ఆమెను అడిగారు. తన భర్త, 3 పిల్లలు అడవిలో చిక్కుకుపోయారని తెలిపింది. వెంటనే FRO ఆసిఫ్ బృందం ట్రెక్కింగ్ చేసి వాళ్ళను సురక్షితంగా బయటకు తీసుకొచ్చారు. అటవీ అధికారులు చేసిన సాహసానికి పలువురు మెచ్చుకున్నారు.